దగ్గర నుంచి తీయాలి. ఒక గేరు అట్లా ఒక బ్రేక్ దొక్కుతారు ఇక, ఒక బ్రేక్ దొక్కి అంతే. కొట్టే ఇక ఇటువంటి కాడ పాట అయిపోతుంది, ఇటువంటి కాడ పాట అయిపోతుంది. అడుగు కొండ ఒకసారి ఇటు నిలవాడు, మనం కూడా మనం దించుకున్నాం. ఒకసారి ఇటు నిలవాడు, ఇటు నిలవాడరా గాడిది. తెలంగాణ స్టేట్ పడుగు ఐచర్ 380 కాపురం. అడ్డమంటారా? అడ్డమా? విత్తనాలు కిందికి పోతాయి, పెట్టినా కొద్ది అడుపు ఏరుతాయి, గడ్డి తీసేసుకొని తీసేస్తారు. నీరు చెడుగు ఏమడదాక
ఏముండదు ఏడా పుప్పుడు పెట్టేస్తుంది. విత్తనాలు కింద పోతాయి కదా, అలా గడ్డి గడ్డి ఉంటుంది కదా, గడ్డి గడ్డి ఇట్లా తుర్పాలు పడితే గడ్డి అంతా ఎగిరిపోతుంది. ఇలా ఉంటుంది. ఏగేరిగా చాలా ఇడికే 10 నిమిషాలు అంటే 1 GB కావచ్చు. చాలు అయిపోయిందా? చాలే ఆపేసేక జనాలైనా చూడాలి ఇసుకుంటా.